강남 삼성동에 위치한 슬로우 치즈입니다 브라타 치즈를 잘하는 곳이 거의 없는데 브라타 치즈, 모짜렐라 치즈로 최상의 만족도를 주는 브런치 맛집입니다 기본 대기가 있어 1시간은 감안하고 가야하며 메뉴도 단순해요 토마토, 루꼴라 어느 하나 뺄 수 없이 다 맛있어서 추천합니다 어서가서 맛도 보고 셀카도 찰칵 치즈 슬로우 치즈는 청담력 8번 출구에서 508m만 걸어가면 있어요